꼬마 음악대 찰찰찰 찰찰찰 어때 재밌지? 네 근데 사랑도 같이 하면 더 재밌을텐데 아 정말? 아 그래 사랑은 어디 간거지? 사랑 어디 있어요? 파니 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 언제나 즐거운 친구 우리 함께 놀아요 파니 파니 샤라랑 노래와 춤추는 사랑이 나타나지 사랑 파니 파니 샤라랑 친구들 안녕 언제나 행복한 샤랑이에요 안녕 샤랑 샤랑은 노래가 좋아요 그래서 언제 어디서나 노래를 부르죠 샤랑 얘들아 어서와 어? 그런데 너희들 왜 이렇게 힘이 없어? 엄마가요 청소 좀 좋아달라 하셔서요 아 그래? 아 근데 그게 왜? 청소하기 진짜 진짜 싫단 말이에요 귀찮고 재미도 없고 그래? 걱정하지 마 사랑이 즐겁게 청소하는 법을 알고 있으니까 어질어지러질 장난감들 여기저기 쓰레기들 정말 정말 싫어요 제자리에 차곡차곡 정리정돈 잘하는 날 너무너무 착해요 깔끔 깔끔 깨끗하게 신나게 우리 함께 모두 함께 깨끗하게 좋아 지워요 아 깨끗 정말로 깨끗해요 정말로 깨끗해요 자 청소를 시작해볼까? 청소 청소 끝 노래를 부르면서 청소를 하니까 금방 끝났어요 맞아요 청소가 이렇게 신났는지 몰랐어요 응 그렇지? 고마워요 샤랑 그래 잘가 샤랑 어서와 얘들아 우와 어? 그런데 표정이 좀 안 좋아 보이는걸? 아빠가 목욕하라는데요 식기가 너무 싫어요 어차피 내일이면 또 씻어야 하는데 안 하면 안 될까요? 어 그런데 그러면 우리 몸속에 세균들이 살게 될거야 응 그래도 씻기 싫어요 걱정마 사랑이 즐겁게 목욕하는 법을 알고 있으니까 꼬질꼬질 더러운 손 냄새 풀풀 더러운 발 정말 정말 싫어요 머리부터 발끝까지 깨끗하게 잘 씻는다 너무너무 착해요 깔끔 깔끔 예 뽀송뽀송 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 우리 함께 굿 씻어요 뽀드듬 깨끗하게 하얗게 우리 함께 모두 함께 깨끗하게 두 씻어요 아 깨끗 정말로 보상 깨 해요 예 와 자 목욕 끝 끝 어때 노래하면서 치시니까 더 신나지 네 정말 그래요 우리 파니파니 친구들도 청소할 때 목욕할 때 그리고 친구와 놀 때 노래를 부르면서 해보세요 파니파니 샤라란 파니파니